అందరూ ఎలా ఉన్నారు? నేను మీ ప్రసూన, మీరు చూస్తున్నారు ప్రసూనాస్ వరల్డ్. ఈరోజు మనం ఒక కొత్త వంటకం నేర్చుకుందామా? ఏంటంటే అది చికెన్ లెగ్ పీస్తో లేసెస్తో ట్రై చేద్దామని అనుకుంటున్నాను. ఈ ఐటెం ఎలా ఉంటుందో టేస్ట్ చేసి మేము చెప్తాము. మీరు కూడా మీ ఇంట్లో ట్రై చేస్తే బాగుంటుందని అనుకుంటున్నాను. చూద్దామా ఫ్రెండ్స్, ఎలా తయారు చేయాలో ఇప్పుడు చూద్దాము. ముందుగా కొంచెం పసుపు వేసుకోవాలి. ఇవి ఆల్రెడీ కడిగి పెట్టుకున్నాను ఫ్రెండ్స్. ఫ్రిడ్జ్లో ఒక 4-5 అవర్స్ పెట్టుకుంటే బాగా మంచిగా లోపల నుంచి కుక్ అవుతాయి అన్నమాట. కొంచెం అల్లం ఎల్లిగడ్డ పేస్ట్, రుచికి సరిపడా సాల్ట్, మీ టేస్ట్కి తగినట్టు సాల్ట్ వేసుకోండి. నేను కొంచెం తక్కువ వేసాను. ఇంకా కారం, గరం మసాలా, ఇవన్నీ వేసి ముందు బాగా కలుపుకోవాలి. ఇలా కలుపుకోవాలి ఫ్రెండ్స్, మంచిగా ముక్కలకు పట్టేటట్టు మంచిగా కలుపుకోవాలి. దీంట్లోనే మళ్ళీ మనం ఇప్పుడు కొంచెం ఒక ఎగ్ వేసుకోవాలి. 2 లెగ్ పీసులకైతే ఒక ఎగ్ సరిపోతుంది. ఇది 4 లెగ్ పీసెస్ కాబట్టి మనము 2 ఎగ్స్ కలుపుకుంటే బాగుంటుంది, క్రిస్పీ వస్తాయి అన్నమాట. ఇలా బాగా పట్టించుకున్నాక ఎగ్ వేసుకుందాము. మొత్తం వేసుకోవాలి. ముక్కలకన్నీ మంచిగా పట్టేటట్టు చేసుకోవాలి. ఇట్లా స్టాప్ చేయి. ప్యాన్ మీద మనం ఇప్పుడు కడాయి పెట్టుకొని ఆయిల్ వేసుకొని వేడి చేసుకుంటున్నాను. అసలు ఆయిల్ వేడెక్కాక డీప్ ఫ్రైకి మనము వేడి చేసుకోవాలి. వేడైందండి, ఆయిల్ వేడైంది. ఈ లెగ్ పీసెస్ని ఆయిల్లో వేసి ఫ్రై చేసుకుందాం. ఇలా ఒక్కొక్కటి వేసుకొని ఫ్రై చేసుకొని మళ్ళీ తీసుకొని మళ్ళీ ఫ్రై చేసి ఉంటుందండి. ఇది చూడండి ప్రాసెస్ చాలా సింపుల్ అండి. ఇలా చేసి పెడితే పిల్లలు ఇష్టంగా తింటారు.
బింగో లెగ్ పీస్ అని అనుకున్నాం కదా. నేను ఇంతవరకు బింగో వేయలేదంటానని చూస్తున్నారా, వేస్తాను. నెక్స్ట్ అదే అండి ఐటమ్ కలిపేది. ఆయిల్ నిండుతుందండి. చూసుకో ఒకసారి అట్లా అయితే ఇలా డీప్ ఫ్రై చేసుకొని పక్కన పెట్టి చూడండి. బింగో బ్లూ ఫ్లేవర్ తీసుకున్నాము. మీ ఇష్టం, రెడ్ అయినా బ్లూ అయినా యూజ్ చేసుకోవచ్చు. దీనికి దీంట్లో ఇట్లా వేసి ఇలా క్రష్ చేసుకోవాలన్నమాట. చూస్తున్నారా ఫ్రెండ్స్, ఇట్లా చిన్న చిన్నగా కట్ చేసుకోవాలి. ఇందాక మనం ఫ్రై చేసిన చికెన్ లెగ్ పీసెస్ ఉన్నాయి కదా, వాటిని ఏం చేయాలంటే మళ్ళీ ఇంకోసారి ఫ్రై చేసుకోవాలి. అది ఎలాగో ఇప్పుడు చూపిస్తాను చూడండి. మళ్ళీ ఒకసారి లెగ్ పీస్ నేను ఇట్లా దీంట్లో నుంచి వాటిని ఇలా వేసుకొని డీప్ ఫ్రై చేసుకోవడం. అంతే అండి. ఇలాగా మళ్ళీ ఇంకోసారి ఇట్లా ఎగ్ మిక్చర్లో ముంచేసి వాటిని మళ్ళీ లేస్లో పెట్టి ఫ్రై చేయడం ఆయిల్లో. ఇది చేశాక ఎలా ఉందో తినేసి చెప్తాము. చూడండి ఫ్రెండ్స్, రెడీ అయింది బింగో లెగ్ పీస్ ఫ్రైడ్ పీస్. కేఎఫ్సి స్టైల్లో చేసాము, కానీ ఎలా ఉందో మా పిల్లలు తినేసి చెప్తారు. తినండి. ఎలా ఉంది? సో ఫ్రెండ్స్, బాగుందని చెప్తున్నారు. మీరు కూడా ఇంట్లో ట్రై చేసి ఎలా ఉందో కామెంట్లో పెట్టండి. మీరు కూడా ట్రై చేయండి. ఈ వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. నా ఛానల్ సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.